이승률 군입니다. 박수로 맞으십시오. 겨우도 진녀도 희라의 마음을 만나게 하는 칠성말로 나는 당신을 땅에 묻고 돌아보네. 언젠가 목숨이 함께 웃고 돌아보네. 사랑 평소에 당신을 땅에 묻고 돌아보네. 당신 죽어 죽은 외로운 배옷 한번 해 입혔네. 당신 손수 빛을 놓자 못 가지 몇 번 유세 나눠주고 옥수수만 옆에 당신을 묻고 돌아보네. 하면은 당신 만나는 기립을 알게 하네. 하원에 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 이승률 군을 이렇게 오늘 또리가 만났습니다. 잘들었어요. 하원에 감사합니다.